쉣. 에이스 공장. 이번에 또 교체된 가구 잡고 왔습니다. 기교타는 과연 가능할지. 여러분들 절대로 엘당락 하지 마십시오. 존나 좀 알려요. 야, 7인승인데도 야씨 이거 뭐야. 야, 고급스. 야, 아직 CCTV 같은 거 없어가지고 엘당락 본데 저거 에이스 공장 때는 CCTV 설치 전에 빨리 갔다 오는 시간을 추천한다. 하늘에서 보는 이 맛이 어떤 맛일까? 정말 똑같습니다. 604218 오늘 탔던 거하고 똑같습니다. 혹시 뭔 개소리냐고요? 온쪽 상단 창고. 아, 그리고 여기 정말 그대로다. 하지만 이쪽에는 CCTV가 달려있기 때문에 조심하셔야겠다. 이미 갔다 왔을 테겠지. 자, 에이스 공전 GM1이었습니다. 근데 이거 뭐지?